দর্শক, আসসালামু আলাইকুম। সিলেট টু সরাসরি সম্প্রচারও আপনারারে স্বাগতম জানাইলাম। আমরা এখন দাঁড়াই আছি জিন্দাবাজার। আপনারা জানেন যে গতকাইল সন্ধ্যা, দুঃখিত, গতকাইল রাইত থাকি আইজ এখন পর্যন্ত টানা থামি থামি বৃষ্টি দের। আর তার ফলে সিলেট নগরীর বিভিন্ন জায়গাত জলাবদ্ধতার সৃষ্টি হইছে। আমরা দেখছি এবং আপনারারে বিভিন্ন সময় দেখানির চেষ্টা করছি কিংবা জানছি, আপনারারেও জানানির চেষ্টা করছি। সিলেট শহর মানে গতকালকে সকাল থাকি যে থামি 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 বৃষ্টি অর এবং রাত্রে টানা কয়েক ঘন্টা, গতকাল রাত্রে টানা কয়েক ঘন্টা বৃষ্টি, কিংবা আজকে সকাল 6টা থাকি সন্ধ্যা 6টা পর্যন্ত সিলেটর আবহাওয়া অফিসে আমরারে যে তথ্য জানাইছইন, ইটা হইছে গিয়া সিলেট আবহাওয়া অফিসে তারা যে বৃষ্টির যে পরিমাপ, তারা মাপছিলা এবং তারা জানাইছে মানে শুক্রবার সকাল 6টা থাকি শুক্রবার সন্ধ্যা 6টা পর্যন্ত 12 ঘন্টায় সিলেট মোট 128.2 মিলিমিটার বৃষ্টি তাইন রেকর্ড করছে। আর ইটা হইছে গিয়া আপনার যে আজকের কথা। এবং আবহাওয়া অফিসে আরো জানাইছইন আগামী 3 দিন, মানে শুক্র তো গেছে গি, শনি, রবি, সোম, আরো 3 দিন সিলেটর বজ্রসহ কিন্তু আসলে বৃষ্টি হওয়ার সম্ভাবনা আছে। এবং কি সিলেটর যে, সিলেট বিভাগর যে চাইরটা জেলা আছে, চাইরটা জেলা থাকি কোনো কোনো জায়গা ভারী বৃষ্টি। সপ্তাহ শেষেও আমরা আপনারারে জানাইলাম যে আপনারা দেখছেন যে গতকালকে সকাল থাকি শুরু হওয়া বৃষ্টি, থামি থামি বৃষ্টি দের এবং এমনকি আবহাওয়া অফিসে তাও জানাইছে যে কিংবা আবহাওয়া অফিসে তাও জানাইছইন, কইছইন আমরারে যে সুরমা নদী এবং কুশিয়ারা নদীর পানি সামান্য বাড়ছে, কিন্তু আসলে বিপদসীমা এখনো অতিক্রম করছে না। এবং আমরাও আজকে বিকালে সুরমার পাড়ও দেখলাম, দেখছি আসলে পানি আসলে বাড়ছে, কিন্তু এখন পর্যন্ত বিপদসীমা অতিক্রম করছে না। দর্শক, সপ্তাহ শেষেও কিন্তু আপনারারে আমরা একটা কথা কইয়ার আপনারারে যে আগামী আরো 3 দিন, মানে শনি, রবি, সোম আরো 3 দিন বৃষ্টি হওয়ার সম্ভাবনা খুব বেশি সিলেট বিভাগর চাইরটা জেলা। আপনারারে তো কইছি যে আবহাওয়া অফিসে আইজ শুক্রবারে, আইজ শুক্রবার সকাল 6টা থাকি শুক্রবার সন্ধ্যা 6টা পর্যন্ত তাইন কত পরিমাণর বৃষ্টি হইছে তাইন তা মাপছইন, মাপার রেকর্ড করছইন, ইটা হইছে গিয়া 128.2 মিলিমিটার বৃষ্টি হইছে। দর্শক, অউ আছিল আমরার কাছে এই যে সিলেটর টানা কয়েকদিনর বৃষ্টির সর্বশেষ খবর।